นัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอตานะปิณฑาตานัง ติรัตนานัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยะวะ นิพพานายะ สังวัตตันตุ โน เอาแล้ว จบไปแถมอย่างนึ่งแล้ว ลุงเอ้ย ปู่ลาม ปู่ลาม นะครับ เฮาตังลุมเขาบ่ได้ยินนะ ศรัทธาเฮาตังหลาย ต่อไปก็ลงเข้าบาตรแล้ว ปู่ลามอื่นไปแล้วเนาะ สาธุ โอกาสะ โอตานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอตานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง โอตานะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหนตุ โน นิจจัง เอาแล้ว ศรัทธาญาติโยมตังหลาย กำต่างๆ ก็มีเปงเต้าอี้ ต่อนี้ไป เฮาลุก ลุก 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 ลุกไปไหน ปู่จ๋ารย์ ก็ลุกไปตั้งแถวเน่อ จะใส่บาตรกั๋นแล้ว ไปตั้งแถวปู้นน่ะ โฮงหลวงครูบาปู้นเน่อ นะ ป้อจายเตวบุตรอยู่แถวหน้า แม่ญิงเตวดาอยู่แถวหลัง แน่ แล้วก็ปากั๋นถอดแคปถอดเกือไปเน่อ ใผมีหมวกก็ถอดกุ๊บ ใผซุบแคปก็ถอดรองเท้า เอา ภาชนะเข้าลุนบาตร ขะโยม ขะโยม ไม่น่าหมด แก้ว คำ งาม จู้ ข้า ละอ่อนหมู่ในสูไปไหน โอ้ย เป๋นนางกุ่มงุ่มกั๋นอย่างเนาะ มันมากดไลค์กดลาวอะ กดไลค์กั๋นเนาะ เอา ปากั๋นเซาะหากะ กะละมังถังเปียะ จ้วยกั๋น จ้วยกั๋น อ้าว แล้ว อ้าว ปู่ลาม เอาสวยไปนิมนต์ตุ๊ลุงทาเขาลุงมา ตุ๊ลุงทา เอาละเน่อ ต๋อนนี้ตั้งอกตั้งใจ๋เน่อ โลงเน่อ หูย วันนี้คนมานักมาหลาย ตึงจายตึงญิงเนาะ โอ้ เอา วันนี้เปิ้นตุ๊ดกั๋นมาหลายปี๋ วันนี้คนหลาย เข้าพรรษาปี๋นี้คนหลายเน่อ ท่าน สจ. ก็มา ท่านนายกก็มา รองนายก ป้อหลวงชมรม กำนัน ผู้ใหญ่บ้าน ผอ. เปิ้นก็มานี่ ป้อน้อย ป้อหนาน ป้อจ๋ารย์ ละวัด ใผบ่ขาดสักคน อยู่กั๋นระยะห่างหน่อยเน่อ เอา กะละมังถังเปียะพร้อมแล้วเนาะ โยงเข้าติดโหติดเก๊าเนาะ ลำเปิงว่า ข้าวของข้าพเจ้า ขาวดังดอกบัว ยกขึ้นเหนือหัว ถวายแด่พระสงฆ์ จิตใจจำนงตรงต่อพระนิพพาน ขอให้ถึงเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้ทันศาสนาพระศรีอารย์ในอนาคตกาลโน้นเทอญ สาธุ เอาละเน่อ ต๋อนนี้ตุ๊ลุงทาเขาเตียวแล้วเน่อ เดินแล้ว เดินแล้วนะ ศรัทธาตังหลาย เปื้อความเป๋นก๋านเคารพต่อครูบาอาจ๋ารย์ตี้เดินด้วยเท้าเปล่า ถอดแคปไปเน่อ สุโขโหมะ สุโขโหมะ ไปใจ๋ๆ เน่อ จะไปอู้ก๋านเงียบนะครับ โอ้ เข้าลุนบาตร เข้าลุน เปื้อตี้ตุ๊ลุงทาเปียะ มีไหน ขะโยม ขะโยม โอ้ เข้าใจ๋ เข้าใจ๋นะ ถอกเข้าใส่กระสอบก้านี่ ถอกเข้าใส่กะละมังถังเปียะ ว่าประกบเลย ประกบเลย คนมาหลาย ตุ๊เจ้าพระนายมีหน่อยเดียว มันสมดุลกั๋นดะ เอา ใส่เข้าบาตรกั๋นไป เตียวไปจ๋นสุดป๋ายนะ โอ้ ใค่นักใต้ไปเน่อ นักตางหัวหน่อยเน่อ ตางใต้นี่ลูกหล้าโคฮอมอะดู โอ้ ไปบาตรสองบาตรก็เต็มบาตรแล้ว ในเมื่อว่าครูบาอาจ๋ารย์รับบาตรมาเป๋นตี้เรียบร้อยเนาะ ขึ้นอยู่บนแต้นสังนั่งเป๋นตี้เรียบร้อยละ ศรัทธาเฮาเข้ามาในศาลาวิหารเน่อ อ้าว ใผตี้เข้าตี้มือก็ล้างตี้ก๊อกหั้นก็ได้ ริมกิ๋นหั้นก็ได้ บ่เป๋นหยังเน่อ เข้ามาตางในจะไปนั่งผิดตี้นะ กั๋นนั่งผิดตี้มันสลุงมันปัดกั๋นนะ ศรัทธาเนาะ เฮานั่งตี้ไหนตี้หั้นเน่อ ปี๋หลายน้องนัก วันนี้เฮาจะได้เริ่มเน่อ จะได้เริ่มทำพิธีแล้ว สงบกั๋นเน่อ ระงับฮับปากเน่อ ต่อไปน้อมจิตน้อมใจ๋ เบนหน้ามาตางพระประธานในวิหารศาลาเป๋นเน่อ ต่อนี้ไปก็จะได้เริ่มพิธีละนะ โอ้ วันนี้ท่าน ผอ. เฮามาเนาะ เฮาจะได้เจริญปอน อาจจะได้ขอ ต้าน ผอ. มาเป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัยนะ เอา ปู่ลาม ปู่ลาม จุดเตียนชนวนตั้งมั่นไว้ก่อนเนาะ เอาละเน่อ ศรัทธาเฮาเน่อ น้อมจิตน้อมใจ๋เน่อ เจริญ ขอเจิญต้าน ผอ. โฮงเฮียนเฮา ได้เป๋นประธานในก๋านจุดเตียนธูปปู๋จาพระรัตนตรัย ทุกท่านประนมมือเน่อ ในเมื่อว่าต้าน ผอ. โฮงเฮียนเฮาจุดเตียนธูปปู๋จาพระรัตนตรัยเป๋นตี้เรียบร้อย ผู้จ้วย ผู้จ้วย เกณฑ์ขันศีลหื้ออันตุ๊ลุงทากำนะ เอาละเนาะ เมื่อทุกอย่างเรียบร้อย ปู่จ๋ารย์ว่าไปเลย มันหล้าแล้ว ไฟไหม้หลงข้าวต้มแตนเหมือนขา เปิ้นจะไปก๋านกั๋นอยู่ เออ เอาเลยนะ เอาละเนาะ ต๋อนนี้ไปเน่อ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่เขาตั้งอกตั้งใจ๋กั๋นนี่เอาแต๊นะ เอาจะได้อาราธนาศีล แล้วก็ฮับศีลกั๋นเป๋นลำดับต่อไปเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติสะระณะคะมะนัง นิฏฐิตัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปันศีลไปเป๋นตี้เรียบร้อย ฮักษาไว้ดีๆ นะโลงเน่อ ไปเสียมันหาย ถ้ามันหายก็บ่เป๋นหยัง เสาร์หน้าตุ๊ลุงก็มาปั๋นแถมอันนั้นเนาะ เป๋นธรรมดา ฮักษาไว้ ศีลเป๋นอาภรณ์ตี้งดงามเนาะ ศรัทธา ถ้าใผมีศีลเนี่ยนะ ผู้นั้นจะมีสุข มีความสุขตลอดปี๋ ตลอดวัน ตลอดเดือนเนาะ ถ้าว่าเฮามีศีลเนี่ย อยู่ร้อนฮ้อนตุ๊กข์เนาะ ศรัทธาเนาะ นะ ฉะนั้นมีศีลห้าประดับจิตประดับใจ๋ไปนะ เอาละ ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย ขอนิมนต์ตุ๊ลุงทาสวดอันนี้กำลอ สวดหยังอะมา ก็สวดอันเนี้ย สวดนกยูงอะ พญานกยูงทองอะ ได้กะ ได้กะ เอา ต๋อนนี้ไปจะได้สวดพญานกยูงทองเนาะลุงเนาะ พญานกยูงทองเนี่ย เปิ้นจะไปออกสอดลาหากิ๋นในเถื่อนในป่านี่นะ เปิ้นจะต้องสวดบทนี่เนาะ ศรัทธาเนี่ย โมหปริตรเนี่ย หรือว่าบทสวดอุเตอเปเนี่ยนะ ตุ๊ลุงจะว่าไปก่อนเนาะ ศรัทธาเนี่ย อุเตตะยัญจักขุมา เอกะราชะ หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ ทิวะสัง เย พรหมะนา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร จะระติ เอสะนา อะเปตะยัญจักขุมา เอกะราชะ หะริสสะวัณโณ ปะฐะวิปะภาโส ตัง ตัง นะมัสสามิ หะริสสะวัณณัง ปะฐะวิปะภาสัง ตะยัสสะ กุตตา วิหาเรมุ รัตติง เย พรหมะนา เวทะกุ สัพพะธัมเม เต เม นะโม เต จะ มัง ปะระยันตุ นะมะตุ พุทธานัง นะมะตุ โพธิยา นะโม วิมุตตานัง นะโม วิมุตติยา อิมัง โส ปะริตตัง กัตวา โมโร วาสะมะกัปปะยิติ โมระปะริตตัง เอาแล้ว สวดโมหปริตรพญานกยูงทองจบลงไป ศรัทธาญาติโยมตังหลายนะ ไปตี้ไหนตังใดก็ต๋าม วันนี้ตลอดทั้งวัน ไปเหนือไปใต้ ขึ้นใต้ล่องเหนือจะใดก็ต๋าม ขอหื้อเดินทางแคล้วคลาดปลอดภัยนะ บ่มีอุปสรรคอันใด ตลอดเถิงจะไปติดต่อประสานงานต่างๆ ขอมีผลสำเร็จเนาะ นะ เดินทางแคล้วคลาดปลอดภัย ต๋อนนี้ไปจะไหว้กุนโลมเนาะลุงเนาะ ไหว้กุนโลมน่ะ กุนหยังต่างๆ มันมีกุนหมดอะนะ ข้าวมีกุน น้ำมีกุน แดดมีกุน ฝุ่นมีกุน มีกุนกู้อย่างนะ ฉะนั้นเดี๋ยวว่าพร้อมกั๋นไปเลยเนาะ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ผู้ข้าตังหลายก็ขอนมัสก๋านคุณพระปิตามี 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณพระอาจารย์ คุณอาจารย์ 10 คุณกรรมฐาน 8 คุณไฟมี 6 คุณลมมี 7 คุณแม่ธรณีมี 21 คุณพระคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณอักขระ 33 คุณศีลห้า คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีลมี 27 คุณอักขระ คุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณอัสสะสะวะปัสสะสานิสวาสะอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจดีย์เจ้า มี 84,000 ดวง ผู้ข้าตังหลายก็ขออาราธนาคุณตังหลายเหล่านี้จุ่งได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ เมื่อผู้ข้าเจ้าตังหลายได้ดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใดดังอั้นก็ดี ผู้ข้าตังหลายก็ขออาราธนาคุณเจ้าตังหลาย จุ่งมาเปิดประตู๋พระนิพพานคือเวียงแก้วแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหนตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอาแล้ว ไหว้คุณโลมเนาะ ก็เรียบร้อยไป ต่อไปหยังแหมตุ๊ แผ่เมตต๋าเนาะ กำนี้นะ จะแผ่เมตต๋าแล้วก็อิตังยังกิญจิเป๋นลำดับต่อไป ก๋านแผ่เมตต๋านี่ก่อนจะแผ่หื้อสรรพสัตว์ตังหลาย เฮาแผ่หื้อตั๋วเก่าเฮาก่อนเนาะ แผ่หื้อตั๋วเองก่อน ว่าพร้อมกั๋นไปเลย อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข นิททุกโข โหมิ ปราศจากความทุกข์ อเวโร โหมิ ปราศจากเวร อัพยาปัชโฌ โหมิ ปราศจากอุปสรรคอันตรายทั้งปวง อนีโฆ โหมิ ปราศจากความทุกข์กายทุกข์ใจ สุขีอัตตานัง ปริหารามิ มีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด นี่ อันนี้เป๋นแผ่เมตต๋านะ เป๋นแผ่เมตต๋าหื้อตั๋วเอง ต่อไปแผ่เมตต๋าหื้อสรรพสัตว์ตังหลายน้อยใหญ่เนาะ นะ ว่าพร้อมกั๋นไปเลย สัพเพสัตตา สัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้เบียดเบียนซึ่งกันและกันเลย อนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายทุกข์ใจเลย สุขีอัตตานัง ปริหารันตุ จงมีความสุขกายสุขใจ รักษาตนให้พ้นจากทุกข์ภัยทั้งสิ้นเถิด เอาแล้ว อันนี้เป๋นอันกำแผ่เมตต๋าเนาะ เอาต่อไปเอาเป๋นไทยอะไรทำไมหน่อยนะเนาะ ศรัทธานะ ข้าพเจ้าขอตั้งจิตอุทิศผลบุญกุศลนี้ไปให้ไพศาล ถึงบิดามารดา ครูอาจารย์ ทั้งลูกหลานญาติมิตรสนิทกัน คนเคยรักเคยชังแต่ครั้งไหน ขอให้ได้ในกุศลผลของฉัน ทั้งเจ้ากรรมนายเวรเทพเทวัญ ขอให้ท่านได้กุศลผลนี้เทอญ เอาแล้ว ศรัทธาญาติโยมตังหลายนะ ก๋านตี้ว่าเฮาได้ว่ากำต่างๆ เนาะ ตั้งแต่โยงเข้าบาตรกำสังต่างๆ ตังหลายเนี่ย ศรัทธาญาติโยม มันเป๋นก๋านตี้ว่าย้อนความจ๋ำเฮาด้วยเนาะ ต่อไปเอาเป๋นเมืองกำนะ ศรัทธา เอาเป๋นเมืองคือ จะได้สวดแผ่เมตต๋าเนาะ แบบปื้นเมืองเนาะ ยังกิญจินะ เอาเกมน้ำยาตวยเนาะ ในอันนี้นะ อิตัง ทานะกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง สีลกัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง อิตัง ภาวนากัมมัง นิพพานะปัจจโย โหนตุ โน นิจจัง ยังกิญจิ กุสลัง กัตตัพพัง กัมมัง สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุณันตุ โภนโต เย เตวา อัสมิง ฐาเน อธิกตา ทีฆายุกา สตา โหนตุ สัพพะสัตตา สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เตวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพพะสัมปัตติโย สมิชฌันตุ โว เอาแล้ว ว่าตวยแตนน่ะหลวง ใค่โวยไปอะ ปู่จ๋าน่ะ ว่าโวยอะ ต่อไปเฮาจะได้วันตาพระเจ้าหลวงโขงแก้วอาราม ตึงไม้สาลีมหาโพธิ์ทิ้งหมดละเนาะ วันตามิ พุทธัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ ธัมมัง สัพพะเม โตสัง ขะมะทะเม ภันเต วันตามิ สังฆัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ คารุอุปัชฌาจาริเย สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ กัมมัฏฐานัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ อารัมเม ปัตตาสีมายัง สัพพังเม โตสัง ขะมะทะเม ภันเต วันตามิ เจติยัง สัพพัง สัพพะฐาเนสุ ปะระติฏฐิตา สะรีระธาตุ มหาโพธิง พุทธะรูปัง สักการัง สัตตานาคะโลเก เทวะโลเก พรหมะโลเก จมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสาธาตุโย อะระหันตาธาตุโย เจติยัง กันทะกุฏิง จตุรสีติสหัสสิ ธัมมะขันเธ สัพเพสังปาทะ เจติยัง อะหัง วันทามิ สัพพะโส อา วันตาหลวงจบไปแล้ว ต่อไปบินหน้ามาตังครูบาอาจ๋ารย์ มีตุ๊ลุงทาเป๋นเก๊า เอาจะได้สูงมาคารวะครูบาอาจ๋ารย์เน่อ หมอบลงเน่อ ว่าวันตาน้อยพร้อมกั๋นไปเลย วันตามิ ภันเต สัพพัง อะปะราธัง ขะมะทะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย กิจกรรมก็จบลงไปเนาะ วันเสาร์นี่พราหมณ์ว่าจะเป๋นกิจกรรมยกวัดมาบ้าน เอาอกเอาใจ๋เนาะ เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวา ก็กิจกรรมก็จบ โทนกรรมเนาะ อันนี้นะ เป๋นก๋านโทนกรรม แล้วก็ฮับศีลก็เอาแต๊แล้วนะ เอาศีลก็เอาแต๊แล้ว อ้าว ก็จบลงไป แต่ว่านี่ก็เจริญปอนขอบคุณปอสังงัดแม่ทองคำ ญาณชื่น เปิ้นอยู่บ้านไฮโหลงนะ ตำบลทุ่งรวงทอง อำเภอแม่วาง ก็ได้มาแอ่วหากั๋นนะ เปิ้นเกยมาหมั่นอยู่นะ เปิ้นมาไหว้พระธาตุ มาสนทนาอู้จ๋ากับตุ๊ลุง ก็เป๋นเวลาเมินอยู่นะ อู้ม่วนจ๋าหวาน เกี่ยวกับประวัติบ่าก่อนบ่าเก่า แต่ก่อนแต่เก่า ฉะนั้นก็ต้องขอขอบคุณเปิ้นมาโฮมทำบุญตวยเนาะ ปอสังงัดแม่ทองคำ ญาณชื่น บ้านไฮหลวง ตำบลทุ่งรวงทอง อำเภอแม่วางนะ วันนี้นี่ศรัทธาญาติโยม ตุ๊ลุงก็จะได้ว่าธรรมกั๋นเน่อนะ ต่อจากกิจกรรมจบลงไป วันนี้เป๋นวันเกิดของนายอานนท์ อภิวงศ์ นายอานนท์ อภิวงศ์นี่เปิ้นเป๋นลูกบ่าวลูกจายของคุณแม่สวรักษ์ อภิวงศ์นะ บ้านแม่ทะลบ ชัยปราการปู้นเน่อ วันนี้ว่าวันตี้ 8 นี่ครบปอดีเนี่ย วันนี้ปอดี ก็จะได้เตธรรมมงคลเน่อ เตธรรมปารมี ซึ่งก็วันนี้ใผตี้เกิดวันนี้ก็ต๋ามนะ หรือว่าย้อนยุคเกิดวันใดก็ต๋าม ก็ถือว่าวันนี้ก็เป๋นวันเกิดนะ แฮปปี้เบิร์ธเดย์ ก็ขอหื้อนายอานนท์ อภิวงศ์ เจ้าภาพ แล้วก็เจ้าภาพวันเกิดวันนี้ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง อนาคตรุ่งโรจน์แจ่มใสเน่อ มีความสุขกายสบายใจ๋ ป๊นจากภัยไก๋จากเวร ขออ้างอิงเอาสิ่งศักดิ์สิทธิ์ตังหลายในสากลโลกนี้ อันมีพระสยามเทวาธิราชเจ้า ตลอดเถิงคุณแก้วตังสาม คุณพระพุทธพระธรรมพระสงฆ์ ปกป้องคุ้มครองฮักษาเน่อ อยู่ดีมีสุขเน่อ ตลอดปีและตลอดไป เอาละเนาะ จะว่าธรรมบารมีกั๋นเน่อ ยาวอยู่พ่องสักหน้อยเนาะ แล้วจะประกาศข่าวสารงานบุญกั๋นต่อไป ตักตังหลายกั๋นต่อไป ป้อจ๋ารย์ ป้อจ๋ารย์นั่นอ้าย มาอาราธนาธรรมกำ นิพพานัง เยนะกาลัง ลัมมัง เยนะกาสายัง ปัณฑิโต ตัง โน มะกัง อุตติสสิตุง ธัมมามุตตะมัง ปัจจัง อาราธนัง กะโรมะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อันทะโข ยังมีในกาละคาบนึ่ง พระพุทธเจ้าอยู่สถิตสำราญนะ ในบนเหนือเขาคิชฌกูฏ อันมีตี้จิ่มใก้เมืองราชคหนครนะ กับด้วยหมู่เจ้าภิกขุสังฆะตังหลาย สังขยาว่าได้ปันป๋าย 250 ต๋น เตียนย่อมเป๋นอรหันตาจุต๋นต๋นนะ เต้าว่าเว้นไว้แต่มหาอานันทะเถรเจ้าว่าเป๋นเสขิยะ เป๋นเสขะกะปุคคละต๋นเดียว บ่เป๋นอรหันตาเตื้อแล ตะตะ ในกาละยามนั้น พญาอินทากับตังเตวดาตังหลาย ได้ 20,000 ต๋นก็ดี เต้าจตุโลกบาลตังสี่ก็ดี กับตังเตวดาตังหลาย ในจั๊นฟ้าจตุมหาราชิกาได้ 20,000 ต๋น มีสหัมปติมหาพรหมตังสี่นา อันอยู่ในสุทธาวาสก็ดี ก็มาประสุมจุมนุมกั๋นในสำนักแห่งพระพุทธเจ้า ก็เอากั๋นมานบไหว้พระพุทธเจ้าและอรหันตเจ้าตังหลาย แล้วก็นั่งอยู่ในตี้อันควรดังแห่งต๋นดังอั้นแล ตัสมิง ขะเณ ในขณะยามนั้นพระพุทธเจ้าก็หื้ออนุญาตแก่มหาสารีบุตรเถร และพระมหาสุภูติเถรเจ้าตังสอง หื้อพิจารณายังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย ส่วนอันว่ามหาเถรเจ้าตังสองก็หื้อปุจฉาวิสัชนา เจียรจาซึ่งกั๋นไปมาแก้ไขปารมีธรรมตังมวล หื้อแจ้งหันนา หื้อแจ้งหันยังปารมีธรรมแห่งโพธิสัตว์เจ้าตังหลาย อันเป๋นปรมัตถธรรมอันแควนยิ่ง จึงกล่าวเป๋นคาถา กล่าวเป๋นปัญญาปารมีแห่งโพธิสัตว์เจ้าตังหลาย เป๋นแก่นเป๋นสาร เป๋นตี้จั้งตี้เปิ้งแก่ปุคคละญิงจายตังหลาย ได้สร้างได้เขียนและได้เรียนไว้ไหว้ปู๋จา สังว่าสาธยายแล้วว่าเป๋นของขนำ เป๋นยันต์อันวิเศษ เหตุดังอั้นปัญญาปารมีธรรมนะ อันเป๋นอุตตมะอันอุดมยิ่ง เตียนย่อมหื้อฮักษายังปุคคละผู้ปฏิบัติกับต๋าม หื้อได้เถิงสุขสามประก๋าน คือว่าในเมืองฟ้าและเมืองคน ตราบต่อเต้าอมตะมหาเนรปานเป๋นตี้แล้ว เตียนย่อมหื้อปุคคละผู้นั้นนะ มีวรรณะเนื้อต๋นเฮางามเป๋นตี้ฮักจ๋ำเริญใจ๋แก่คนตี้ได้หัน หื้อเป๋นตี้ผ่อตี้เล็งแล ก็บ่ฮู้จักอิ่มก้ายแก่คนและเตวดาตังหลาย เหตุดังอั้นปัญญาปารมีธรรมดวงนี้จึงงามยิ่งกว่าแก้วมณีโจทย์แห่งพญาจักรวรรดิ เหตุว่าปารมีธรรมหากจักฮักษาต๋นตั๋วแล้วก็แลว่าอั้นนะ ในกาละยามนั้นพญาอินทาจึงไหว้สาพระพุทธเจ้าว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ขอจุ่งเตสนายังปารมีอันประเสริฐแก่ผู้ข้าตังหลาย เปื้อหื้อไว้เป๋นตี้จั้งตี้เปิ้งแก่กุลปุตตากุลธิดาญิงจายตังหลายแด่เต๊อะว่าอั้นนะ เมื่อนั้นพระพุทธเจ้าก็จึงได้เตสนาว่า ดูกราพญาอินทาธิราช จุ่งฟังยังและก็จ๋ำเริญเอาไว้แล้ว จ๋ำเริญสวดธิยายดังอั้นดังนี้เต๊อะ ตานะปารมี ตานะอุปปารมี ตานะปรมัตถปารมี ศีลปารมี ศีลอุปปารมี ศีลปรมัตถปารมี เนกขัมมปารมี เนกขัมมะอุปปารมี เนกขัมมะปรมัตถปารมี ปัญญาปารมี ปัญญาอุปปารมี ปัญญาปรมัตถปารมี วิริยะปารมี วิริยะอุปปารมี วิริยะปรมัตถปารมี ขันติปารมี ขันติอุปปารมี ขันติปรมัตถปารมี สัจจะปารมี สัจจะอุปปารมี สัจจะปรมัตถปารมี อธิฏฐานปารมี อธิฏฐานอุปปารมี อธิฏฐานปรมัตถปารมี เมตตาปารมี เมตตาอุปปารมี เมตตาปรมัตถปารมี อุเปกขาปารมี อุเปกขาอุปปารมี อุเปกขาปรมัตถปารมี โยโสภะคะวะ อิติปิ ตานะปารมี โยโสภะคะวะ อิติปิ ตานะอุปปารมี โยโสภะคะวะ อิติปิ ตานะปรมัตถปารมี โยโสภะคะวะ อิติปิ ดังนี้แล ดูกราพญาอินทาธิราชและเตวดาเจ้าตังหลาย จุ่งปากั๋นแต้มเขียนยังตาปัญญาปารมีธรรมอันนี้ไว้ เปื้อหื้อเป๋นหิตาประโยชนะ แก่กุลปุตตากุลธิดาหญิงจายตังหลายแด่เต๊อะ ว่าอั้น เมื่อนั้นพญาอินทาธิราช ก็ยออภิวาทไหว้ยังต๋นแก่นไท้ศรัทธา ด้วยตี้ติดตี้เต้าห้าแห่ง แล้วก็กล่าวว่า อามะภันเต ดีแล ว่าอั้นแล้วก็ถามว่า ปุคคละหญิงจายได้ฟังได้เฮียนได้เขียน ได้สั่งได้เขียนไว้ไหว้ปู๋จา ดังนา ได้สั่งว่าสาธยาย ได้สักการะปู๋จา จักมีผละอานิสงส์ต่อหน้าตันต๋าได้จะลือจา ว่าอั้น เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูรามหาราช เย จะนา อันว่าปุคคละหญิงจายตังหลาย ได้สั่งได้เขียนได้ไหว้และสักการะปู๋จา ได้สาธยายบ่ขาด ก็จักยังห้ามยังพยาอันกังวลอันตรายตังมวล ปุคคละผู้นั้นนะ ก็บ่ห่อนว่าจักต๋ายด้วยหอกขาหอกดาบไม้ค้อนก้อนดินและเจื้อกเหล็กก็บ่มีสักคาบ ต้าวพญาเสนาอามาตย์ผู้ใหญ่ผู้น้อยผู้ใดผู้นึ่งจักมาข่มเหงก็บ่ได้ อุปัทวะกังวลอันตรายตังหลายตังมวลก็จักลำงับกับหายไป เพราะว่าปัญญาปารมีธรรมหากรักษา หากจักเป๋นตี้จั้งตี้เปิ้งตี้จักตี้ฮักจ๋ำเริญใจ๋ แก่ต้าวพญามหากษัตริย์ผู้ใหญ่ผู้น้อย แม้นว่าไปตี้ตังใด ก็บ่มีสัตว์ตั๋วร้ายมากระตำร้ายได้ และว่าอั้น ยามนั้นอัญญาทิฏฐิตังหลาย จักเข้ามาข่มเหงก็บ่ได้ เพราะว่าพญาอินทาฮู้ใจ๋ได้สั่งว่าสาธยาย ยังปารมีธรรม ส่วนอันว่าอัญญาทิฏฐิตังหลายก็ลวดป้ายหน้าป้ายก๊านไปแล เมื่อนั้นพญามารต๋นมีอิทธิฤทธีก็ปะเอาริพลเสนามารตังหลายมากนัก จักมาผจญผาบ แป๊ยังพระพุทธเจ้าก็เอากั๋นมาเข้ามา พญาอินทาฮู้ใจ๋จึงสาธยายยังธรรมปารมีธรรม ดวงวิเศษ พญามารตังหลายตังมวลและปริวารก็ลวดป้ายก๊านหนีไปก็มีแล ยามนั้นเตวดาตังหลายจึงผายข้าวตอก จึงผายดอกกาสะลองติ๊บตกลงมาปู๋จาพระพุทธเจ้ามากนัก ยามนั้นพญาอินทาจึงไหว้พระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ปุคคละหญิงจายฝูงใดได้สร้างได้เขียนได้เฮียนได้เป๋นเจ้าภาพ และก็ได้ฟังได้ตานธรรมดังอั้น นาดวงธรรมปัญญาปารมีดวงประเสริฐอันนี้หากรักษาหื้อผู้นั้นก็จักได้ป๊นเสียจากยังอันกังวลอันตรายตังมวลนะ หื้อมีสุขตุ๊กเมื่อแล เตวดาได้แสนโกฏก็เข้ามาสู่ตี้ฟังธรรมปารมีธรรมไหว้นบคบยำ แต๊มากนักแล ก๋านว่าเตวดาลงมายามใดหากหอมกลิ่นกันทรสติ๊บอันบ่ห่อนมีในเมืองคนสักเตื้อแล ปุคคละผู้ใดแม้นหันแม้นฝันหันก็ดี คือว่าฝันหันยังพระสังฆะลูกศิษย์ของพระพุทธเจ้า หรือว่าฝันหันพระปัจเจกพุทธเจ้า ฝันหันไม้สาลีมหาโพธิเจ้าตังหลาย ฝันหันคือว่าฝันดีมากนักแล พญาอินตาไหว้พระพุทธเจ้าว่า ปุคคละผู้ใดรักษายังปัญญาปารมีธรรมไว้ ไหว้ปู๋จาสวาธยายโดยอันเจื้อใส กาละวะคบยำยินดีแต๊ดังอั้น ก็จักเป๋นผลานาบุญอันอุตตมะอุดมสมบูรณ์ยิ่งนัก หากรักษายังปุคคละผู้นั้นก็เปื้อหื้อได้ป๊นจากกังวลอันตรายตังมวลนะ หื้อเอาก๋านหมั่นสวด สวาธยายจ๋ำเริญเมตตาภาวนาไปใจ๋ๆ แด่เต๊อะ พระพุทธเจ้าเตสนาแก่พญาอินตาสันนี้ก็มีด้วยประก๋านดังกล่าวมานี้แลนา ปัญญาปารมีโย นิฏฐิโต กิริยาอันกล่าวยังธรรมปารมีธรรมก็บังคมมาสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบลงไปธรรมปารมีเน่อ ศรัทธาญาติโยมตังหลายเนาะ เป๋นธรรมสืบจะต๋าก็ว่าได้เนาะ วันนี้แฮปปี้เบิร์ธเดย์ของนายอานนท์ อภิวงศ์นะ เป๋นวันเกิดของเปิ้น จับปอดีวันตี้ 8 นี่หว่านะ วันเกิดของนายอานนท์นะ ซึ่งเป๋นลูกบ่าวลูกจายของแม่สวรักษ์ อภิวงศ์เนาะ เปิ้นอยู่บ้านแม่ทะลบปู้นนะ ชัยปราการ ต่อไปศรัทธาญาติโยมตังหลาย เอาปอนพร้อมกั๋นก่อนเนาะ เอาปอนธรรมแหมกำนึ่งก่อนเนาะ เดี๋ยวก็จะมาว่ากั๋นอื่นต่อไปแถมเนาะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว วันนี้ก็วันเกิด ก็แล้วไปเนาะ นายอานนท์ อภิวงศ์ เอา ศรัทธาญาติโยม แต่เตสน์น้ำเตสน์ธรรมไป ทำกิจกรรมไป วันนี้พร่ำว่าเป๋นวันเสาร์ ซึ่งก็เป๋นวันยกวัดมาบ้าน กิจกรรมกั๋นต่อไปเนาะ ซึ่งก็ วันเสาร์วันนี้ต๋อนเมื่อแลงนี่ก็บ่ได้อยู่ตังเน่อ จะได้คืนเวลา เพราะว่าจะได้ไปตังหน้าอยู่เนาะ ก็เอาไว้วันเสาร์หน้า ความจริงวันเสาร์นี่ ตังวิทยุ ตังคลื่นฝายหินนี่เปิ้นออนไลน์อยู่นะ ออนไลน์ชั่วโมงนึ่งเนาะ ชั่วโมงแรก วันเสาร์วันติ๊ดนะ แต่ว่านี่ตุ๊ลุงมาแตนเปิ้นนี่ก็ เปิ้นก็จะออนไลน์ เอาวันนั้นเนาะ ก่อนนะกะ จะออนไลน์ภายหลัง ฉะนั้นก็วันเสาร์วันนี้ ก็มีใก้วันเนี่ยนะ มีใก้ต๋อนเจ๊า แต่เมื่อแลง เมื่อค่ำบ่มีตังเน่อ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ไปตุ๊ลุงก็จะได้ประกาศอันนี้กั๋นเน่อ ข่าวสารงานบุญครูบาอาจ๋ารย์นี่ก่อนเนาะ หลายเหมือนกั๋นเน่อ ก็คือว่าวันตี้ 15 นี่แหละเนาะ ศรัทธา ประกาศส่วนร่วม งานส่วนร่วมไปก่อนเน่อ คลื่นสีขาว บ่ใจ้คลื่นสีขาวก็ต๋าม ถือว่าเป๋นคลื่นของหมู่เฮาเจ้าข้าตังหลาย ตึงหมดตึงเส้งนะ เพราะว่า โอ้ เฮาบ่ใจ้คลื่นสีขาว ก็บ่ใจ้ ก็คือคลื่นส่วนร่วมเนาะ คลื่นรวมมิตร เปิ้นว่าขอเจิญพุทธศาสนิกชน นักศีลนักบุญทุกท่านเน่อ ไปร่วมทำบุญหล่อเตียนพรรษา ประจ๋ำปี๋ 2566 นะ ร่วมทำบุญ แผ่นเตียนธรรมจักรก็แผ่นละ 20 บาทเน่อ เปิ้นจะหล่อเตียนพรรษา ในวันตี้ 15 เน่อ เปิ้นจะหล่อเก้าเล่มตวยกั๋นนะ แล้วก็ถวายอยู่ 15 วัดตวยกั๋นนะ จะหล่อกั๋นแต๊ก็วันตี้ 15 กรกฎาเน่อ ณ ตี้วัดตุงโป่ง ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปางเน่อ วัดของอาจ๋ารย์มหาสมชาติ ชาตะปัญโญนะ ก็เริ่มก๋ำหนดตั้งแต่เวลา 8 โมงเป๋นต้นไปเนาะ ก๋านสัญจรกั๋นไปคมนาคมนี่ก็ไปใผไปมัน บ่รอกั๋นใผอะเนาะ ก็คือไปนัดปบกั๋นตี้ปู๊นน่ะ วัดตุงโป่ง ปู๊นน่ะ เฮาตึงฮู้ตี้ตางแล้วนี่ รถตู้ปู๊นตึงฮู้หมดละเนาะ 8 โมงเป๋นต้นไปก็เปิดโอกาสศรัทธาญาติโยมได้หล่อเตียนต๋ามอัธยาศัยเน่อ เวลา 11 โมงก็ถวายภัตตาหารเพลแด่พระสงฆ์สามเณร ใผจะเอาเพลไปโลมก็ได้เน่อ ใผจะไปเปิดโฮงตาน สถานตี้เปิ้นกว้างเนาะ เวลา 12 โมงก็เจิญญาติโยมร่วมรับประทานอาหารแบบโฮงตานเนาะ แบบบุฟเฟ่ต์ แล้วก็เวลา 13 นาฬิกา บ่ายโมงก็ประกอบพิธีถวายเตียน 15 เล่ม 15 วัดเน่อ แล้วก็เฮาจะเริ่มกั๋นก็เวลา 13 นาฬิกา 39 นาที บ่ายโมง 39 ก็เริ่มประกอบพิธีโลมหล่อเตียนพรรษาเก้าเล่มนะ ตั้งแต่เวลา 15 นาฬิกา บ่าย 3 นี่เสร็จสิ้นพิธีการว่ะนะ ปิ๊กบ้านปิ๊กจองกั๋นโดยความปลอดภัยนะ แล้วเฮาจะก๋ำหนดไปทำบุญถวายตานเตียนพรรษาในพื้นตี้อำเภอฝางเน่อ จังหวัดเจียงใหม่ ณ ตี้วัดพระบาทอุดมน้ำบ่อสาวา ตำบลเวียง อำเภอฝางเน่อ วันตี้ 13 ปู๊นนะ 13 สิงหา เข้าพรรษาแล้วเนาะ ก็ก๋ำหนดก๋านก็เวลา 9 โมงเกิ่งนะ ถวายเตียนจุดแรกตี้วัดห้วยงูใน อำเภอฝาง เวลา 11 โมงก็ถวายภัตตาหารเพลตี้วัดพระบาทอุดมเน่อ เวลาเตียงก็เจิญญาติโยมรับประทานอาหารแบบโฮงตานแถมแล้วนะ ตี้วัดพระบาทอุดมน้ำบ่อสาวานะ เวลาบ่าย 2 โมงก็ประกอบพิธีถวายเตียนเก้าวัดเก้าเล่มตี้วัดพระบาทอุดม ท่านใดอยากจะร่วมทำบุญ ร่วมกับกิจกรรมอันเป๋นมหามงคลดังกล่าวนี้แล้วก็สามารถทำบุญได้ตี้ธนาคารกรุงไทยเน่อ เลขบัญชีก็คือโครงการพัฒนาการศึกษาโรงเรียนขนาดเล็ก อำเภอเมืองปาน จังหวัดลำปางเน่อ แล้วก็หมายเลขบัญชี 536 303 4255 536 303 4255 เนาะ และบนหมายเหตุปี๋หน้านี่ 67 นี่เจิญร่วมทำบุญประกอบพิธีหล่อเตียนกั๋นตี้อำเภอเวียงป่าเป้า ณ วัดพระธาตุม่อนจอมผอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮายเน่อ อันนี้ปี๋หน้านะ ปี๋ 67 เนี่ย แต่ไปตี้วัดพระนอนม่อนจอมผอนะ โอ้ วัดเปิ้นกว้างนี่ อยู่บนดอยหื้อหน่อยนะ วัดตี้ครูบาดอยนะเนาะ แล้วก็จะไปตานเตียนกั๋นปู๊น เขตภาคอีสาน ตี้หลวงปู่แสงครับปู๊น เนาะ เก้าวัดเก้าเล่มด้วยกั๋นนะ อันนี้ก็ผ่านไปเนาะ ก็ขอขอบคุณเน่อ ศรัทธาตี้จะไปกิ๋นไปตาน ร่วมกิ๋นร่วมตานด้วยกั๋น แล้วก็อันนี้ก็ของตุ๊ปี ของตุ๊ปีเปิ้นนะ ตุ๊ปีหยัง ตุ๊ปีอรุณ พระอาจารย์อรุณนะ ซึ่งเปิ้นก็จะมีตานหยังหลายๆ อย่างเนาะ ใผจะมีของหยังตี้จะไปบริจาค บริจาค ซึ่งก็เปิ้นจะเอาไปแจกกับคนตี้เปิ้นยากไร้เข็ญใจ๋ บุญเขาบุญดอยก้านี่ ก็เดี๋ยวตุ๊ลุงจะประกาศหื้อเปิ้นเนาะ หลายเตื้อแล้วบ่ได้ประกาศอะ ประกาศหื้อเปิ้นหน่อยเนาะ ยาวเหมือนกั๋นนะ ขอเจิญท่านผู้มีใจ๋บุญใจ๋กุศลตังหลายเนาะ ได้ฮับทราบ เปิดฮับบริจาคสิ่งของเนาะ นึ่ง เปิ้นนำไปจ้วยเหลือผู้ประสบภัยจากภัยสงครามสู้รบกั๋นนะ ตะเข็บชายแดนนะ แล้วก็ผู้ยากจ๋น ผู้มีความต้องก๋านนะ ตี้เปิ้นยากไร้ หรือว่าเปิ้นโหยหาเนาะ หิวโหย สอง เปิ้นไปใจ๊อบรมนักเรียนดังนี้เนาะ นึ่ง เครื่องนุ่งห่มผ้านุ่งโคใบตี้มันเก่าแต่ใจ๊ได้อยู่เนาะ หรือว่าใหม่ก็ได้นะ เสื้อนุ่งก้านี่ เป๋นผ้าสิ้นเตี่ยวยีนเก่าก้านี่ มาได้หมดอะ สักสีสวีวันนี่เนาะ ใส่ลังไว้ เฮาจะเอาไปทำบุญตี้วัดโสภณารามนะ วัดโสภณาราม วัดของตุ๊ลุงทองอะ แล้วก็สอง เครื่องใจ๊ไฟฟ้านะ แบบเก่าแล้วก็แบบใหม่ ทั้งดีแล้วก็เสียกั๋น มันเสียก็ตุ๊ปีอรุณนี่ เปิ้นซ่อมได้ เพราะว่าเปิ้นเป๋นช่างเหมือนกั๋นนะ ช่างซ่อมเนาะ ตุ๊ลุงไปวัดเปิ้นนะ โอ้ย ตี้ศาลาเนี่ย กองโก๊ก กองโกด มีแผวอิน อันคอมพิวเตอร์หยังปู๊นนะ เปิ้นเอามาซ่อมเนาะ สาม ถ้ามีช่างนะ เครื่องมือช่างทุกชนิดนะ เครื่องมือช่างนะหลายอย่างเนาะ แล้วก็สี่ เครื่องมือก๋านเกษตรนี่ ห้า ยาสามัญประจ๋ำบ้าน และยาฮักษาโรคต่างๆ ตวยเนาะ อันนี้ก็เอาไปฮอมกั๋นได้ แล้วก็ของหลิ้นเด็กนะ สิ่งตี้เป๋นของตี้ระลึกอะนะ เจ็ด ของจ้วยเหลือผู้ป่วย เจ้น คนพิก๋านก้า จะเป๋นล้อเข็นก้า หรือว่าจะเป๋นรถไฟฟ้า โอ้ รถไฟฟ้าก็แปงอยู่ก้าเนาะ รถสามล้อก้านี่เนาะ แปด เครื่องใจ๊ในสำนักงานทุกประเภทนะ เก้า ของใจ๊พระสงฆ์ทั้งเก่าทั้งใหม่เนี่ย ของใจ๊พระสงฆ์ทั้งเก่าทั้งใหม่ก็เป๋นผ้าเหลืองนั่นนี่นะ เขาจะบวชก้า ของใจ๊ของตุ๊เจ้าก็มีหลายอย่างเนาะ ศรัทธาเนาะ 10 ข้าวสารอาหารแห้งเนี่ย นี่สำคัญเนาะ ข้าวสารอาหารแห้งนี่นะ เอาไปเต๊อะ แล้วก็ 11 เครื่องรางของขลัง เป๋นตี้เคารพนับถือนะ เปิ้นพ่องเปิ้นก็หุมดู หุมเครื่องรางของขลังเนี่ยนะ เป๋นพระเครื่องหยังต่างๆ นะ แล้วก็ 12 สิ่งอื่นๆ ตวยนะ สนใจ๋นำไปบริจาคหรือสอบถามรายละเอียดได้ตี้พระอาจารย์อรุณ ชุติปัญโญเนาะ พระอาจารย์อรุณ ชุติปัญโญ วัดโสภณาราม ตำบลดอนแก้ว อำเภอแม่ริม จังหวัดเจียงใหม่เนาะ เบอร์โทรศัพท์ของตุ๊ปี้อรุณเนาะ 081 026 1807 ฟังนำกำเนาะ จดไว้เนาะ 081 026 1807 อันนี้เป๋นอันของอาจารย์อรุณเนาะ ศรัทธาญาติโยมก็ไปบริจาคกั๋นได้นะ เอาข่าวสารงานบุญต่อไปนะ วันตี้ 17 นี่เปิ้นมีงานสรงน้ำพระธาตุใส่ขันดอกไม้มหาบารมี 32 ตี้วัดวังสิงห์คำเนาะ วัดของครูบาในวังในเมตตาบารมีธรรม อาจารย์ท่านพระครูวิสิทธิ์ ศีลาภรณ์ เปิ้นเป๋นเจ้าคณะตำบลป่าแดดเนาะ เจ้าวัดวัดวังสิงห์คำ ครูบาในวังเนาะ นี่นะ โอ้ย เปิ้นเตสน์ธรรมมนต์ เตสน์น้ำเตสน์ธรรมมรดกธรรมก้านี่ต่างๆ เนาะ ก็ในวันตี้ 17 เนาะ โอ้ ใก้มาเถิงแล้วนะ ไปสรงน้ำธาตุกั๋นเนาะ ตี้วัดวังสิงห์คำ งานต่อไปอันนี้ก็ตี้วัดดอนน้อยเนาะ วัดดอนน้อยนี่เปิ้นก็ขอเจิญร่วมทำบุญสร้างบารมี มหามงคลยกจ้อฟ้า ตวยสรงน้ำพระธาตุเจดีย์ ตวยสรงน้ำกู่อัฐิอดีตเจ้าอาวาสก็ดี ถวายผ้าป่าเป๋นกระเบื้องมุงหลังคาศาลาตวยนะ ในวันเสาร์ตี้ 15 โอ้ วันเดียวกั๋นตี้งานเฮาไปตานเตสน์นะเนาะ ปี้น้องตำบลแม่แลงก็ดี หลายตี้หลายตางเนาะ ก็ไปกิ๋นไปตาน ไปร่วมยกจ้อฟ้า สร้างศาลากั๋นเนี่ย สรงน้ำพระธาตุเนี่ย เวลา 9 โมงเป๋นต้นไปเนาะ ศรัทธาเปิ้นก็มีรายละเอียดเหมือนกั๋นนะ ตี้วัดดอนน้อย ในเมตตาบารมีธรรมอาจารย์ท่านพระครูวิมลสุตาภรณ์ อาจารย์พระครูเนี่ยเปิ้นเป๋นพระนักเตสน์ตวยนะ จ้วยเหลือสังคมต่างๆ สังคมต่างๆ ก้านี่ เป๋นโฆษกพิธีกรประจ๋ำอำเภอป่าซางตวยนะ วัดดอนน้อย ดอนน้อยนะ บ่ใจ้ดอยน้อยนะ วัดดอนน้อย ตำบลแม่แลง อำเภอป่าซางเนาะ วันตี้ 14 นะก็เวลา 9 โมงเกิ่งนะก็เป๋นร่วมกั๋นสร้างบารมี ก็คือญาติโยมก็มาตกแต่งห้างดาตานกั๋นเนาะ และวันตี้ 15 นี่ก็เป๋นวันงานละ เวลา 9 โมงเกิ่งนะก็พระสงฆ์ทั้งนั้นจ๋ำนวนหลายสิบรูปนะ สืบจะต๋าเนาะ สวดมนต์ เจริญพระพุทธมนต์ สืบจะต๋าหลวงแบบล้านนา ตึงวัดตึงบ้านหมดอะ ประกอบพิธียกจ้อฟ้า ศาลาปฏิบัติธรรม อบรมศีลธรรมกรรมฐานนะ เวลา 10 โมง 39 นะ ก็ประกอบพิธีถวายผ้าป่าสามัคคี พระสงฆ์อนุโมทนา ก็เป๋นเสร็จพิธีเนาะ อันนี้นะ ไปกิ๋นไปตานกั๋นนะ ศรัทธาญาติโยม เปิ้นก็มีเลขบัญชีเหมือนกั๋นนะเนาะ ศรัทธาเนาะ ตี้วัดดอนน้อยเนาะ ในเมตตาธรรม อาจารย์พระครูวิมลสุตาภรณ์ แม่จันติบจังซอเขาก็มาเนาะ นะ ปู๊นน่ะ ปี้น้องตางป่าเส้า ตางป่ากล้วยปู๊นน่ะเนาะ ในวันตี้ 6 โอ้ ผ่านไปแล้วกำว่าแล้วก็เนาะ สรงน้ำธาตุวัดตาศาลาเนี่ย ปี้หนานภพเขาน่ะแล้วแล้วเนาะ วันตี้ 22 กรกฎานี่ก็คืองานประเพณีสรงน้ำพระธาตุตี้วัดแท่นคำ อำเภอจอมตองเนาะ วัดแท่นคำจอมตองนะ ปี้หนานสอนฝากประกาศมาเนาะ วันตี้ 19 เถิงวันตี้ 22 19 นี่เปิ้นจะอาราธนา คืองานประชุมเพลิงศพในเมตตาธรรมอาจารย์พระครูสังฆรักษ์สมบัติอภิรามณีโย อดีตนะเปิ้นเป๋นเจ้าอาวาสวัดเหล่ายาวใต้เนาะ นะ วันตี้ 19 นะก็อาราธนาสรีระร่างอันไร้ดวงวิญญาณของอาจารย์พระครูขึ้นสู่นอนปราสาทเมรุใหม่ นอนอยู่ปราสาท 3 วัน 3 คืน ทำบุญกั๋นตึงสวดตึงเตสน์นะ แล้วก็วันตี้ 22 กรกฎานี่เป๋นวันประชุมเพลิงศพเนาะ ประชุมเพลิงศพกั๋นต่อไป ปี้น้องตังศรัทธาญาติโยม โดยเมตตาธรรมครูบาอาจารย์เนาะ ต้านอาจ๋ารย์เจ้าคณะตำบลปิงเก๊าปิงกั๋นนะ ตี้วัดเหล่ายาวใต้เนาะ ทีมงานพีเอสซาวด์ ตุ๊ปีต้านรองทรงศักดิ์ก็เอาเครื่องไปจ้วย ตุ๊ลุงก็ไปจ้วยไปนอนปู้นน่ะนะ ต้านพระอาจ๋ารย์ ท่านพระครูมนัสสุทธิกรจากวัดดอนจืนก้านี่ ต้านหลายๆ ตุ๋นตี้จะไปนะ สายดอยหล่อเนี่ย ต้านพระอธิการจิต อารโย ตุ๊ปีแอก็ไปนะ เปิ้นมีความผูกพันกั๋น วันตี้ 20 ก็กรกฎา งานสรงน้ำ ประเพณีสรงน้ำพระธาตุเจดีย์ตี้วัดโป่งฮู้เนาะ ตำบลนครเจดีย์ อำเภอป่าซาง พระอธิการถาวร ถาวโร เจ้าอาวาสเนาะ ในวันตี้ 20 กรกฎาเนาะ แล้วงานต่อไปนี่ ศรัทธาญาติโยม อันนี้ก็ 17 นี่ก็ว่าไปนะ วัดวังสิงห์คำ แล้วก็อันนี้มาใหม่ คราวนี้ว่านี่แต่นะ วัดหลังถ้ำ แม่คานหลังถ้ำนะ ตำบลสองแคว อำเภอดอยหล่อนี่นะ เปิ้นจะมีงานเนาะ มีก๋านเจริญพระพุทธมนต์ สวดชัยมงคลคาถา รับไทยทานฉันเพล อัญเจิญพระประธานนะ พระประธานประดิษฐานยกพระขึ้นบนแตนแก้วเนาะ อุโบสถหลังใหม่ตี้วัดหลังถ้ำเนาะ ตำบลสองแคว ในวันตี้ 22 กรกฎาเนาะ 22 กรกฎา พระสงฆ์เก้ารูปนะ เจริญชัยมงคลคาถา ก็ในเมตตาธรรมอาจ๋ารย์ พระอธิการนรินทร์ โรจโน เจ้าอาวาส รักษาก๋านอยู่เนาะ พระนรินทร์ โรจโน รักษาก๋านเจ้าอาวาสวัดหลังถ้ำนะ วัดหลังถ้ำแม่คานนะ ก็เจิญเนาะ ไปกิ๋นไปตานกั๋นนะ เอา ประกาศงานแหมกำนึ่งเนาะ วัดสันเหมิงนี่ วัดสันเหมิงนี่เปิ้นมีงาน เปิ้นมีก๋านก่อสร้างห้างแป๋งนะ วิหารหรือว่าศาลาครอบตี้ประดิษฐานพระเจ้าตันใจ๋ บ่ใจ้เนาะ สมมา พระพุทธชินราชเนาะ ในวันตี้นี่นะ วันตี้ อันนี้ตลอดไปเนี่ยมีวันตี้นะ ใผจะเป๋นเจ้าภาพร่วมกั๋น ก็เจิญกั๋นได้เนาะ ตี้วัดสันเหมิง อาจ๋ารย์เน้นหลักเนาะ เปิ้นก็จะมีสร้างไว้เป๋นตี้ประดิษฐานพระพุทธชินราช พระพุทธชินราชนี่ก็องค์ใหญ่อยู่เหมือนกั๋นนะ องค์ใหญ่อยู่นะ ฉะนั้นก็เจิญเนาะ ไปร่วมทำบุญกิ๋นตานกั๋น ใผจะไปฮับเป๋นเจ้าภาพเสาตวยกั๋นก็ 2,400 ฮอมเน้น พระอาจ๋ารย์เน้นหลักก็ได้เนาะ 100 200 กั๋นเนี่ย ต๋ามแต่เจตนาเนาะ ทำงานนี่ งานนี่ก็งานสำคัญเนาะ ก๋ำหนดบำเพ็ญ ก๋านบำเพ็ญกุศลอุทิศถวาย พระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์ ชวลิต จารุวัณโณ เปรียญธรรมเจ็ดประโยค อดีตเจ้าคณะอำเภอป่าซาง และก็อดีตเจ้าอาวาสวัดพระพุทธบาทตากผ้าพระอารามหลวง ก็ในระหว่างวันตี้ 4 ถึง 10 กรกฎาเนาะ ตี้วัดพระพุทธบาทตากผ้าพระอารามหลวง ตำบลมะกอก อำเภอป่าซางนี่นะ ซึ่งก็ในวันธรรมดาก็อย่างวันนี้เนาะ วันนี้ก็วันรองสุดท้ายแล้วนะ คืนนี้คืนรองสุดท้ายแล้ว คืนพูกก็คืนวันสุดท้าย มีพิธีเวลา 7 โมงก็ทำบุญตักบาตรเนาะ ทำบุญตักบาตรทุกวันนะ ทุกเจ๊าอะนะ แล้วก็เวลา 7 โมงเกิ่งมะแลงนะ ทุ่มเกิ่งนี่ก็จะมีแสดงพระธรรมเทศนา แล้วก็มีสวดพระอภิธรรมตวยทุกคืนนะ ในวันนี้นี่ต๋ามท่านพระอาจารย์ไมตรี คเวสโก มโนลีนี่เปิ้นได้ประกาศออกคืนว่า ในคืนวันตี้ 8 นี่ พระเดชพระคุณท่านเจ้าคุณพระสุวรรณเมธี ด็อกเตอร์ เจ้าคณะอำเภอจอมตอง เจ้าอาวาสวัดพระธาตุศรีจอมทองเนาะ เปิ้นจะได้เป๋นองค์แสดงธรรมนะ ในฐานะตี้ว่าเป๋นศิษย์เก่าวัดพระพุทธบาทตากผ้า อาจารย์เจ้าคุณเปิ้นจะได้ไปแสดงธรรมค่ำคืนนี้เนาะ ซึ่งเป๋นลูกศิษย์ลูกหาของต้านครูบาเจ้าพรหมมา พรหมจักโกตวยเนาะ วันนี้ไปฟังต้านเจ้าคุณแสวงเนาะ แล้วก็คืนวันพูกนี้ คืนวันตี้ 9 คืนสุดท้าย ได้รับความเมตตาจากพระเดชพระคุณท่านเจ้าคุณพระเทพรัตนนายก เจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุหริภุญชัยวรมหาวิหาร เปิ้นก็จะได้มาแสดงธรรมเทศนาในวันตี้ 10 ในวันตี้ 9 นะ คืนวันตี้ 9 นะ เมื่อเจ๊าก็มีก๋านทำบุญตักบาตรกู้เจ๊าอะเนาะ ศรัทธาเนาะ แล้วก็วันตี้ 10 เนี่ย เปิ้นจะมีแสดงธรรมเตสน์ธรรมปื้นเมืองนิพพานสูตรเนาะ นะ เปิ้นหมายเหตุไว้นี่นะ ถวาย อุทิศถวายกับพระเดชพระคุณท่านเจ้าคุณพระพุทธบาทพิทักษ์เนาะ ก็ซึ่งก็เปิ้นก็มีกู้คืนเน่อ ศรัทธาเน่อ ไปกิ๋นไปตานกั๋น ใผจะไปฮับเจ้าภาพสังฆทานนั้นก็ชุดนึ่งก็ 1,000 บาทเน่อ ชุดละ 1,000 บาท แล้วใผจะไปฮับเป๋นผ้าไตร ผ้าไตรนี่ก็ชุดละ 500 บาท ใผจะไปฮับภัตตาหารเพลขันข้าว ขันละ 50 บาทเน่อ ขันละ 50 บาท ก็แจ้งความประสงค์จ๋ำนงหมายกั๋นได้เน่อ ตี้วัดพระพุทธบาทตากผ้านะ ซึ่งก็เปิ้นก็จะมีทำบุญสัตตมวานปิดศพกั๋นในวันตี้ 10 ในวันตี้ 10 กรกฎาเน่อ ซึ่งก็พระสงฆ์ตังนั้นก็เริ่มทำบุญกั๋นตั้งแต่วันนี้เป๋นต้นไปนะ ศรัทธา คือเปิ้นจะมีสวดมีหยังตั้งแต่เปิ้นทำบุญ 3 วันก่อนนะ แต่ว่าเมื่อคืนนี่ทำบุญตึงวันอะ ซึ่งก็คณะสงฆ์นะ คณะสงฆ์อำเภอป่าซางเนาะ ตึงหมดอะ ทุกวัดทุกวา เพราะว่าเปิ้นไปกั๋นเป๋นตำบล ตำบลไปเป๋นเจ้าภาพกั๋น แล้วก็คณะสงฆ์ คณะศรัทธาในตำบลมะกอก ก็เปิ้นก็ไปกั๋นเป๋นบ้านเป๋นบ้านนะ เป๋นตำบลตำบลตวยเนี่ย อันนี้งานศพของตุ๊เจ้านี่นะ ศรัทธาญาติโยมตังหลาย เปิ้นว่าเป๋นงานหน้าหมู่ เป๋นงานส่วนรวมนะ ศรัทธา นะ เวลาก๋านจากไปของครูบาอาจ๋ารย์นี่ เจ้าภาพนี่ตึงหมดอะ ตึงไปในตึงไปนอก ก็ถือว่าเป๋นงานส่วนรวมงานหน้าหมู่เนาะ อย่างตางดอยหล่อนี่ ถ้าว่าพระคุณเจ้าเปิ้นละสังขาร บ่ว่าเณรก็ต๋ามนะ เปิ้นก็จะเก็บกั๋นวัดละปัน วัดละปันเนี่ย คือเป๋นสมาชิกอะนะ ศรัทธา อย่างน้อยก็กุ้มก้าปราสาทก้าหยังไปพ่องอี้ก่ะเนาะ ศรัทธา แต่ว่าเป๋นงานศพ บางตี้บางแห่งนี่ก็เปิ้นก็ 500 แต่ว่าถ้าว่าตางดอยหล่อนี่ 1,000 บาท เพราะว่ามันเป๋นอำเภอน้อยเนาะ มีรองเจ้าคณะตำบลต๋นเดียว รองเจ้าคณะอำเภอต๋นเดียวนะ แต่ว่าเกิน 60 วัดไปแล้วนี่ มีเจ้าคณะตำบลสองต๋น อันนี้ก็ได้ฮับความเมตต๋าจากอาจ๋ารย์พระครูวิมลสุตตาภรณ์ เปิ้นบอกว่านะ คันถ้า 60 ขึ้นไปมีรองสองเน่อตุ๊ลุงนะ เปิ้นว่านะ ฉะนั้นก็ศรัทธาญาติโยมเนาะ บ่ว่างานขาวดำ ตังบ้านตังจอง ตังวัดตังวา ก็จ้วยกั๋นไป อนุเคราะห์สงเคราะห์กั๋นไปเนาะ ก๋านเป๋นก๋านต๋ายเนี่ย ใผบ่ฮู้ ว่าตึงมื้อตึงวันเนี่ย ใผจะไปเตียวดุ่มๆ เหมือนกั๋นนะ บางคนนี่เฮาก็หันเปิ้นเตียวดุ่มๆ ตุ้ยปี้ดีงาม แต่ตังในบ่ค่อยดีก็มีนะ ยกตั๋วอย่างในเมตตาบารมีธรรม อาจ๋ารย์เจ้าคุณพระพุทธบาทพิทักษ์เนี่ย เฮาผ่อสรีระร่างของเปิ้นนะ โอ้ มีราศีสง่าราศีเนาะ ผิวพรรณวรรณะก็เปล่งปลั่ง หาฮู้ไหมว่าตังในจิตใจ๋ของเปิ้นเนี่ย เปิ้นก็บ่ค่อยสำราญสักเต้าใดเนาะ อาจ๋ารย์ไมตรีว่าเปิ้นมีหัวใจ๋สองดวงกั๋นว่า เปิ้นว่านะ ดวงเทียมดวงเนี่ยนะ คือกระตุ้นอะ กระตุ้นหัวใจ๋ตี้ปกติหื้อมัน อันนี้นะ แล้วเปิ้นก็ว่าอู้กับต้านมหาเขา อู้กับตุ๊เจ้าเขาว่าเปิ้นนี่บ่ใค่สำราญ แล้วก็ถ้าว่าเปิ้นว่าหลับลึกนี่นะ เปิ้นว่าบ่เขียนน่ะนะ หลับลึก เวลาหลับตี้ว่ามันตื่นก็โลดไปเลยนะ เนี่ย ศรัทธาญาติโยมเนาะ ในเมตตาธรรมอาจ๋ารย์เจ้าคุณเปิ้นอายุก็ก่ำลังอยู่ 65 ปี๋ ศรัทธา พรรษา 45 เออ 55 เออ 45 กั๋นเนาะ พรรษา 45 เนาะ ศรัทธา นะ ปื้นเหง้าเก๊าฮากเนาะ เปิ้นก็ลุกจากเจียงฮาย ว่าเวียงป่าเป้า ปู้นก็นะมานะ เออ มาจากบ้านขันหอม ตุ๊ลุงเกยนั่งรถไปกับอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็บอกตุ๊ลุงว่า ตุ๊ลุง อันเนี้ยบ้านของต้านเจ้าคุณเน่อนะ บ้านขันหอมละ บ้านสาเจริญปู้นนะ บ้านเปิ้นก็เจริญรุ่งเรืองดีนะ เปิ้นอยู่ตางเวียงป่าเป้าปู้นเนาะ บุญบารมี แต่เปิ้นมาศึกษาฮ่ำเฮน แล้วมาเป๋นเณรไหนนะ ต๋ามข้อมูลว่าเปิ้นเป๋นเณรมา โอ้ มาเป๋นเณร อยู่กับครูบา จ๋นว่าเป๋นตุ๊เป๋นเจ้า เฮนเปริญญาธรรมสี่ประโยค แล้วก็ตางงานเจ้าหมู่เจ้าจุมมาสหธรรมิกเปิ้นก็สึกหาละเพศกั๋นไปหมดว่า ละโห อันอาจ๋ารย์เจ้าคุณอยู่กับครูบานี่นะ เออ บางต๋นบางองค์ก็ไปอยู่ตี้อื่นก้าเนี่ย ไปเป๋นตุ๊ลุงก้าเนี่ย อย่างอาจ๋ารย์เจ้าคุณพระสุวรรณเมธี ด็อกเตอร์เนี่ย ก่อนนี้เปิ้นก็ศิษย์เก่าพระบาทนะ เปิ้นเป๋นลูกศิษย์ของครูบาหลวงฮะ ครูบาพรหมมาน่ะ เปิ้นก็มาอยู่ตางอำเภอจอมตอง เดี๋ยวนี้เป๋นเจ้าคณะอำเภอเนี่ยเนาะ ศรัทธาเนาะ หลายก้อหลายต๋นนะ ตี้ลุกจากพ พระบาทมา อย่างเจ้าคณะตำบลปากบ่องเนี่ย อาจ๋ารย์ท่านพระครูปริยัติกิจพิพัฒน์นะ อาจ๋ารย์ไพฑูรย์เนี่ยก็ โอ้ เปิ้นมาตั้งมาเป๋นเณรนะกั๋นนะ เปิ้นก็อยู่เจียงฮายเหมือนกั๋นนะ ก็เป๋นลูกศิษย์ครูบานะ มาเป๋นตุ๊หลวงสมภารเจ้าวัด วัดตากองงิ้วเนี่ยเนาะ หลายก้อหลายต๋น อาจ๋ารย์ไมตรี คเวสโก ก็ไปอยู่เป๋นตุ๊หลวงปู้นน่ะ เล่าเข้าหลวงกะ ตุ๊โฮ่หลวงกะเนาะ วัดเท้าดอย ตี๋นดอยนะ วัดตี๋นดอย เนี่ย ไปมาหาสู่กั๋น อาจ๋ารย์มหาอมรก็อยู่วัดพระนอนมอนจ้าง ก็ลุกพระบาทมา ญาติศรัทธาญาติโยมเนาะ แหละ หลายแหละเนาะ ตี้เปิ้นไปอยู่ตี้อื่นตี้ไก๋ หลายวัดหลายวาเนาะ ก็เปิ้นก็ไปสร้างบารมีกั๋นไปอะเนาะ ไปแผวปู้นน่ะ สุโขทัยปู้นน่ะนะ หลายตี้หลายตางเนาะ ฉะนั้นก็บ่ลืมเน่อ วันนี้ตุ๊ลุงก็จะออกเดินทางไปรวมเปิ้นอาจ๋ารย์พระครูกัลยาณปริยัติกิจ อาจ๋ารย์ต้านพระมหาอำนาจก็โทรมาตึงเมื่อวันนั้นน่ะนะ ตี้จริงก็ไปตึงวันก็ได้ แต่ว่าวันนี้จะต้องไปจ้วยเปิ้นเนาะ เพราะว่าเกยไปเปิงบารมี บุญคุณเปิ้นถ้วมหัวเนาะ ก็จะไปจ้วยเปิ้นนะ จะไปนอนสัก 2 คืน ถ้ามีตี้นอนนะ ถ้ามีตี้นอนก็จะปิ๊กมาเนี่ย ตุ๊ปี้ทูล ใบฎีกาไพฑูรย์ก็บอกว่า ถ้ามีตี้นอนไปนอนตี้ปู้น เจ้าข้าน้อยเหนือ ตุ๊ลุงนะ ตุ๊ปี้ทูลเอาเครื่องมาจ้วยตวยเนาะ นะ ก็มีเนาะ ชมรมสกาย 65 อันนี้อ่านไลน์กั๋นเน่อ ศรัทธาเนาะ ชมรมสกาย 65 ก็ตั๊กเข้ามา คุณแม่จงดี เชื้อกันทา จากปู้น เปิ้นอยู่เมืองฝางปู้นนะ จงดี 38 นี่นะ เปิ้นก็ไลน์มา พุทธิธรรมคนเดิม รองเจ้าคณะอำเภอลี้ อันนี้เปิ้นก็อยู่วัดแม่ตื่นเนาะ ตั๊กมาไหว้สานะครับเน่อ แล้วก็แม่ครูเกษณีโตย แม่หลวงสายฝน จันทร์กุณะ ปี้น้องตังหลาย ปิ๊งน้องผาขาวเน่อ แล้วก็ต้านพระอาจ๋ารย์อรุณ ชุติปัญโญ วัดโสภณารามแม่ริมนะ นิกรชัยน้อย ฟังเพลงเก่าก็เมืองลำปาง ก็นิกรชัยน้อยนี่อยู่ปู้นเน่อ อยู่หนองหล่อง คุณแม่กันดา ศรีเนตร ฟังจากสันกำแพงชัดเจนดีนะ แม่ศรีนวล ศรีจม ปี้น้องตังปู้น สันตุ่นโมงอะนะ ก็ฟังอยู่ แม่อายปู้นนะ ฟังอยู่เจ้า แล้วก็อันนี้แม่สวรักษ์นะ ก็ฟังอยู่จากชัยปราการ แม่ทะลบเนาะ และปี้น้องตังบวกก้างสันกำแพง ปี้ใหญ่บรรจง กันทวงศ์ เปิ้นอยู่อันน้ำดิบเหนือเนาะ ฟังอยู่เจ้า ฟังอยู่ แม่ครูทองคำ ทิวงศ์คำ ตุ๊ลุงทาเสียงยังแจ๋ว เสียงยังแจ๋วชัดเจนเนี่ยนะเจ้า สาธุ สาธุเจ้า อันนี้แม่ครูทองคำ ทิวงศ์คำนี่เปิ้นอยู่เสาหินศรีบัวบานปู้นนะ ดอยติปู้นนะเนาะ ป้อเลี้ยงณรงค์ กิตติวงศ์นะ ฟังอยู่ครับ สาธุ สาธุ อันนี้อยู่สันตุ่นหมื่นเน่อ เนาะ สันตุ่นหมื่นก็ฟังอยู่ แล้วก็เจ้าอธิการวิชา สุจินโนเน่อ วัดป่าตาด วันนั้นก็ปะอาจ๋ารย์อันสุทัศน์อะ สุทัศน์ กันทวังเนี่ย ป้อจ๋ารย์นะ เจริญปอน วันนั้นก็ปะกั๋นตี้พระบาท คุณโยมนวลนิชวชาติตวยเน่อ แล้วก็โยมยุพิน หอมอลา ปี้น้อย อันนี้จากปู้นเน่อ แม่โยกเนาะ เปิ้นก็อยู่หน้าศาลากลางก็ฟังอยู่ คุณแม่สิรินทิพย์ บุญเลิศ แม่สิรินทิพย์นี่เปิ้นก็ฟังชัดเจนอยู่ ฟังอยู่ปู้นนะ อยู่กรุงเทพฯ ปู้นนะ ฟังตางอินเทอร์เน็ตอะเนาะ กราบไหว้สาธุลุงนะ ฟังอยู่เจ้า สาธุ สาธุเจ้า แม่เดือนเพ็ญ ทิมหว่าง อยู่หนองหานน้ำบ่อโลงเน่อ ฟังอยู่เจ้า อาจ๋ารย์นิพนธ์ โอ้ ไหว้สานะครับเน่อ อาจ๋ารย์นิพนธ์นี่อยู่ปู้น พระธาตุดอยสะเก็ดนะ เปิ้นเป๋นพระนิสิตนักศึกษาตวยนะ แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๋ แม่วางเนาะ ต้านเจ้าอธิการวิชา สุจินโน ไหว้สาธุวิชานะครับ วัดป่าตาด ป่าตาดบ้านแซมนะ แม่แดงอำพร อยู่อันแตนดอกไม้จอมตอง ฟังอยู่เจ้านะ โอ้ แม่หลวงสุมา ลังกาพิน นี่อยู่ปู้นเน่อ อยู่อันหนองหา บ้านป่าห่าเนาะ ตำบลเหมืองจีนะ แม่หลวงสุมา ลังกาพิน แม่พลอย ก้าวก้าเนี่ย เปิ้นก็ฟังกั๋นอยู่ ปอมะลิ แม่โลย แม่ชำโลยเขาก็ฟังอยู่เนาะ หรือว่าตังแม่ แม่ครูเขาเนี่ยฟังกั๋นอยู่ แม่เจียมจิตเขาก็ฟังอยู่เนาะ ตางอันเมืองจีหลวง เมืองจีใหม่เขาเนี่ยนะ เนาะ เปิ้นก็ฟังกั๋นอยู่ นี่ก็ตักมาตังไลน์เนาะ ศรัทธาญาติโยม ก็ไปกิ๋นไปตานกั๋นเนาะ ตี้ลุงประกาศไปเนาะ ข่าวสารงานบุญต่างๆ นะ ข่าวสารงานบุญต่างๆ เออ ยังบ่ได้เขียนเลยเด้อ ฉะนั้นปี้น้องศรัทธาญาติโยมเนาะ ตานศีลภาวนาฝังในจิตในใจ๋ มีข่าวสารงานบุญหยังก็ฝากประกาศได้ ฝากประกาศฟรีนะเนาะ วันนี้เป๋นวันตี้ 8 8 กรกฎาเนาะ 66 สัพเพเหระ ตุ๊ลุงได้เขียนไว้อี้หมดอะ เพราะว่าเฮาเก็บไว้หมดนะ ข้อมูลนะ เก็บไว้ข้อมูลไว้หมด เก็บไว้ในลังอย่างดีอะ แล้วก็เอามาอ่านผ่อค่ำเนี่ยนะ เอาละ ต๋อนนี้เปลี่ยนบรรยากาศเนาะ จะเปิดสายศรัทธาฟังกั๋น ใผอยู่ตางใดก็โทรเข้ามาเน่อ 089 955 6506 นะ ก็โทรเข้ามา เจริญปอน เจ้า กราบไหว้สาเจ้า ตุ๊ลุงยอง เจ้า วันซืนนั้นยายก็อันกิ๋นก้อนตะวัดท่านเจ้าคุณเนาะ วันนี้กิ๋นก้อนนั้นขอลาเน่อเจ้า ขอลาก่อนเต๊อะ ศรัทธาตังหลาย จะขอลาไปสู่ยังโลกหน้า มีกรรมมาแฝงเกมแยงตั๋วข้า อายุ 65 ก็ต้องจากไป ก็ต้องโศกา ศรัทธาตังหลาย จ๋ำใจ๋จากไปหนีตึงบ่ป๊น มันเถิงเวลาของโตของต๋น ขอลาผู้คนสู่ยังโลกหน้า ฝากลูกเณรตวย จักไปแจ่งด่า เอ็นดูคุณน้าเณรน้อย จักหนีไปไหน สุดท้ายตังซ้อย กำติดต๋ามห้อยตวยกั๋น ตี้สองก็ขอ บ่หันตะวัน ไปสู่สวรรค์แล้วเจ้านายเอ๋ยเจ้า กำยองวันละกำนะเจ้า กำว่าเอ็นดูคุณน้านะเจ้า กำว่าคุณน้านี่แปลว่าเมตตานะเจ้า เอ็นดูเมตตากรุณานะเจ้า ไหว้สาเจ้า คุณน้าเมตตาเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ แม่สีทองนะ เจ้า อ๋อ แม่สีทองหนองโบเนาะ เจ้า เจ้า พระบาทอุดม อ๋อ พระบาทอุดมเนาะ เจ้า ฝนตกเหรอ บ่ตกเจ้า ตะปูนตก อ๋อ ตกสิหน่อยเดียว เมื่อคืนเนี่ย ตกบ่หลายหรอ จ๊ะ ฮ้อนขนาด นั่นน่ะ ขอบคุณหลายๆ เด้อ ยินดีเด้อ เจ้า ไหว้สาเจ้า สาธุ อ้าว โทรกั๋นเข้ามา 089 955 6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ ติดต๋ามกั๋นมาเนี่ยเนาะ แม่สวรักษ์อะ เจ้า แม่สวรักษ์ วันนี้เป๋นวันพิเศษ ถ้าวันนี้ตรงกับวันเกิดของท่านใด ก็ขอให้มีสุขภาพสมบูรณ์แข็งแรงทุกคนนะเจ้า เออ ได้ก่ะ คือกำลังใจ๋ปู่อุ๊ยแม่อุ๊ยตี้อยู่กับบ้านตวยนะเจ้า โอ้ ยินดีอะเน่อ เจ้า เจ้า ตุ๊ลุงตวยเจ้า โอ้ ขอบคุณเจ้า สา เจ้า ไหว้สาเจ้า สาธุ แม่สวรักษ์ อภิวงศ์นะ อยู่ปุ้นชัยปราการ แม่ทะลบ เจริญปอน กราบไหว้สาครับ โอ้ มาแล้ว ป้อน้อยบุญปัน ฟังหาตุ๊ลุงอยู่เน่อ โอ้ย ขอบคุณหลายๆ นะ รักษาสุขภาพให้ตุ๊ลุงเน่อ เออ เออ จะไปโหมงานหนักเน่อ แม่นน่ะ เรา แม่นน่ะ จะลำบากตุ๊ลุงนะ โอ้ แต่กะ แต่กะ โอ้ โอ้ เป๋นห่วงตุ๊ลุงเน่อ ก็เตือนหาตุ๊ลุง เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ กราบไหว้สาครับผม โอ้ ขอบคุณหลายๆ ป้อน้อยเน่อ ครับ สาธุ สาธุ ก็ฮักษาสุขภาพอยู่ตึงวันเนี่ย แล้วก็ปุ้นน่ะ วันตี้ 13 อ่ะ ปะกั๋นเน่อ ป้อน้อยเน่อ เจริญปอน ครับ ไหว้สาตุ๊ลุง โอ้ อันนี้ป้อบุญตันเนาะ มาแล้ว ป้อบุญตัน ป่าไร่ เออ อัน ครับ ไปอยู่ก้า ไปหลอดเต้นเนาะ นะกะ ครับ สามยอดเนาะ ยินดีหลายๆ ก่อนเน่อ โอ้ สาธุ ครับ สาธุ อันนี้ก็เป๋น 60 ผู้ใหญ่เนาะ ตี้ลุงเคารพนับถืออยู่เนาะ เออ ปะตะป้อเสี่ยวไส้เขา ป้อเสี่ยวทรัพย์เขานี่ อยู่ฟังอยู่กั๋นเนาะ ปี้น้องดงนิมิตรน้ำดิบน้อย เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง อุ๊ยสาวคุ้มตะวัน เจ้า เสียงตุ๊ลุงใสแจ๋วเนอะ โอ้ ขอบคุณหลายๆ เนอะ ให้ก๋ำลังใจ๋ตุ๊ลุง เออ ไปฮก ครับผม แพงเกินไปเนอะ แม่นน่ะ แม่นน่ะ จ้ะ สุขภาพ โอ้ย เป๋นห่วงเนอะ โอ้ ขอบคุณแม่อุ๊ยสาวเนอะ เจ้า สาธุ สาธุ เจ้า คือกำลังใจ๋ แม่แก้วเหล่ามาโค้งบ่โด ตางบ้านหุงฟังอยู่ เหล่ามาโค้ง เหล่ามาโค้ง แม่จ๋ำปีเขาเนี่ย แม่จ๋ำปีวงฝันเขานะ เจริญปอน กราบไหว้สาครับ หลวงลุง โอ้ สามเณรเอาลักอะ ครับผม โอ้ เยียะเสียงอี้ไปเห อ๋อ เป๋นหวัดอะ สบายครับ ครับผม โอ้ เออ เออ วันนี้ก็ขอเป๋นก๋ำลังใจ๋หลวงลุงเสมอนะครับ โอ้ ขอบคุณอาจ๋ารย์นี่หลักหนักๆ กั๋นเนอะ โอ้ ครับ ฮักษาสุขภาพ ไปฉีดยาไปคลินิกอะ มันครีมเดียวน่ะหายเลยนะ นะ อาจ๋ารย์นี่หลักเนาะ ครับ ไปฉีดแต่วาแล้วครับ โอ้ อันก็ฟื้นโตมาแล้ว อันนี้ดีแล้ว ดีแล้ว ครับ เป๋นก๋ำลังใจ๋หลวงลุงเสมอนะครับ โอ้ ขอบคุณพระอาจ๋ารย์นี่หลักเนอะ ครับเนาะ ครับ สาธุ สาธุ ครับผม มันเตื้อน่ะ ก๋านเฮา มันเป๋นฤดู ซ้ำเตื้อก็บึดก็หนาว บึดก็ฮ้อนเนี่ยนะ เออ ตุ๊ลุงก็อันนี้ ซ้ำเตื้อก็เสียงป้อย ซ้ำเตื้อก็เสียงอัดไป ก็อัน ขอหื้อพระอาจ๋ารย์นี่หลักหายไวๆ เนอะ เจริญปอน เจ้า ตุ๊ลุงเจ้า แม่หยัง แม่หยัง อยู่ตางใด แม่ดวงดี อ๋อ เจ้า อยู่ดีมีสุขเนอะ ให้ก๋ำลังใจ๋ ยินดีเจ้า สาธุ สาธุ สาธุเจ้า 0899556506 เจริญปอน ไหว้สาตุ๊ลุงครับ วันนั้นก็เสียวันนั้นเองมาจากนั้นนะครับ ติดตามรับฟังแต่เจ้าประสิทธิ์ห้องว่าข้างนอกของเขตของวันดีครับ เออ ไปม่วนไปอันโตน่ะ เสียงเทียนทวังตา เสียงธรรมทวังใจ นำธรรมนำไปแสงนะ ฟังนั่งฟังธรรมอยู่จิตใจ มันเจริญสุขหวานดีครับเนาะ โอ้ ขอบคุณพ่อหนานหนักๆ เด้อ ครับ ใจตุ๊ลุงนะครับ ชัดเจนที่สุดเลยครับ สาธุ ขอให้อยู่ดีมีสุข อันยาวเป๋นหลวงโพหลวงไทรแก่ลูกแก่หลานปอกต่อไปครับ โอ้ ขอบคุณป้อหนานเน้อ โอ้ ป้อหนานประเสริฐนี่เปิ้นเป๋นตั๋วแทนปี้น้องเมืองน่านนะ ฟังสีคำเรดิโอ ขอบคุณอันสถานีเปิ้นเน้อ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันนั้นเน้อ ตื่นขึ้นมาแล้วมีลมหายใจ๋ ได้ฟัง ได้ไหว้พระ ได้ฟังเสียงน้ำเสียงธรรม จากตุ๊ลุง แม่สุแก้ว ศิลปพร สิทธิอะ บ้านโฮ่งละปูนนะเจ้าตุ๊ลุง โอ้ ยินดีแม่สุแก้วหลายๆ เน้อ เจ้า กราบไหว้สาเน้อตุ๊ลุง ได้ยินเสียงตุ๊ลุงก็ดีใจ๋แล้วเจ้า เจริญปอน เจ้า กราบไหว้สาเน้อ สาธุ สิทธิเน้อนี่นะ ศิลาพรเนาะ เจริญปอน นมัสการ โอ้ ป้อเสี่ยวชายอะ พาทิ้งแล้ว เปิ้นฟังก็ตื่น โอ้ ป้อเสี่ยวชายเหล็กกันทา โอ้ ยินดีหลายๆ เน้อ ตี้ฟัง รักษาสุขภาพเน้อ เออ แม่นน่ะ แม่นน่ะ อันนี้เข้าออก เข้าออกสุดดอกนี่นี่ โอ้ เป๋นหยังเนาะ เป๋นก๋ำลังใจ๋หื้อกั๋นเนาะ หายโวยๆ ก็ฟังน้ำฟังธรรมไป โทรมาก็ดีใจ๋แล้ว ป้อเสี่ยวเอ้ย โอ้ ขอบคุณหลายๆ เสียงยังเจียวอยู่เนาะ ขอบคุณป้อเสี่ยวนักๆ เน้อ ครับ สาธุ สาธุ อันนี้เปิ้นอยู่ดงนิมิตรเน้อ ป้อเสี่ยวชัยนี่นะ อยู่ดงนิมิตรน้ำดิบน้อยนะ ป้อเสี่ยวทรัพย์เขาเนี่ยนะ ป้อเลี้ยงถาเขา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่หยังแม่ แม่ติ๋มฟังอยู่เน้อ แม่ติ๋ม เออ แม่ติ๋มอุโมงค์เนาะ เจ้า เออ อุโมงค์ละปูนมาแล้ว โอ้ วันนี้ตุ๊ลุงอย่าไปวัดพระบาทตากผ้ากา เออ วันนี้จะต้องไปจ้วยงานเปิ้นน่ะ อ่ะ เปิ้นก็มีบุญคุณกับตุ๊เนาะ จะได้ไปจ้วยงาน ไปหลายวันแล้วกะ ไปหลายวันแล้วกะ ก่ำลังจะไปวันนี้กะ ไปนอนสองคืน อ๋อ นอนบ่นอนบ่ฮู้ มีตี้นอนก็ปิ๊กนะกะ โอ้ เปิ้นเลอะกุฏิ เปิ้นเลอะวัดพระบาท เออ หอโมงเก่าแล้ว ตุ๊น้อยเขานอนได้แล้ว ก่อนเนี่ย กุฏิตุ๊ลุงก็อยู่จัดงามแล้ว เออ เกยจ๋ำสายหั่นเนาะ เออ ขอบคุณแม่ติ๋มเน้อ โอ้ สาธุ สาธุ โอ้ ตังดอยสะเก็ดปู้นนี่มาสายเดียวกั๋นหั่นเนาะ มาหื้อดำเน้อ โอ้ เข้ามาใหม่ เข้ามาใหม่ เจริญปอน ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน้อ อ๋อ อันนี้ก๋างหงส์อ่ะ เจ้า แม่บัวพัดเนาะ ฟังตลอด มันโทรมาตี ท่าน ก๋างหง ก๋างหง ฟัง วันพฤหัสนี่ก็ฟัง ฮะนะ โทรแล้วก็บ่ติด ติดแล้ว ติดแล้ว เจ้า ฟังเนี่ย ต้องก๋ำลังใจ๋กั๋นเนาะ โอ้ ยินดีหลายๆ กับโทรมาก็ดีใจ๋แล้วเนาะ ใก้กับบ้านป้อโอนเนาะ เจ้า ป้อโอนนั่นเดียวอะ เออ เปิ้นก็จังโทรมาหลังไมค์เปิ้นเตอนะ เดี๋ยวนี้เปิ้นน่ะงานแน่น บ่ได้โทรมาก้ามื้อแล้วนี่เนาะ อ๋อ นั่นน่ะ ก็เหมือนอยู่บ้านเด้อ เหมือนอยู่บ้านสักวันน่ะ เออ นั่นกะ นั่นกะ เปิ้นมีงานนั่นเนาะ เจ้า ขอบคุณแม่ บัวพัดเนาะ ก๋ำลังใจ๋เนาะ สาธุ สาธุ โอ้ แม่บัวพัดนี่ก็มึนนะ แก่เปิ้นฟังตลอด แต่เปิ้นบ่โทรมาได้นะ ก๋างหงบูน แม่แตง เจริญปอน เจ้า ตุ๊ลุง แม่เพนนะ เจ้า อ้าว ว่าไปเลย เจ้า ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าด้วยแสงไฟ สว่างใจ๋ด้วยแสงธรรมเจ้า โอ้ ฟังชัดเจน หื้อก๋ำลังใจ๋ตุ๊ลุงเด้อ หื้อก๋ำลังใจ๋เณรเล่าเด้อ หายบ่อยๆ เจ้า แต่ เออ ขอบคุณแม่เพนเน้อ คนสู้ชีวิตเน้อนี่นะ เอิ้นบ่ตังสามเณรเอาละก่อนเน้อ เป๋นก๋ำลังใจ๋หื้อเปิ้นนะ เปิ้นหายไวๆ เนาะ เจริญปอน นมัสก๋านเจ้า โอ้ ยายพร เณรรักนี่เหรอ เปิ้นสบายนะ เปิ้นนั่นเป๋นหวัดไหน อ๋อ น้องบัวแดง ว่าบ่ได้ยินน่ะ เออ แต่เปิ้นก็จะออกรายการอยู่นะ ธรรมะคลายเครียดนะ เมื่อคืนเปิ้น นี่ไปฟัง เมื่อกี้ เอาคือสารน่ะ ยินดีแม่ยายพรเน้อ บุญฮักษาก้ำจู 0899556506 อ้าว เข้ามา เจริญปอน เจ้า ไหว้สาเจ้า อยู่ตังใดแม่ อยู่ แม่นหยัง กำแพงหิน กำแพงหิน เทพเสด็จเจ้า อ๋อ กำแพงหินเนาะ กำแพงหิน เทพเสด็จเนาะ ยินดีนะแม่เน้อ เจ้า เทพเสด็จ ขอบใจ๋เน้อ เจริญปอนนะ เจ้า แม่นหยังก่อนเนี่ย ลืมไปละ เปิ้นบอกอยู่ครับ เจริญปอน ไหว้สาครับลุง เออ ปคน ครับผม โอ้ ปี้หนานก็มึนแล้วกั๋น ทวีชัยอะ หยังก่อนจื้อ ทวีคำกุณะ ฮะ ทวีคำกุณะ เออ ทวีคำกุณะเนาะ นักมวยเก่าแล้วเนี่ย สบายดีเนาะฮะ คำกุณะเนี่ย เออ เจ้าจันทร์กุณะนะ คำกุณะ ปูคาเหนือ สบายดีเนาะ เออ ต๋ามอัตภาพนะ อยู่ดี โอ้ อยู่ดีนะครับ อยู่ดีกิ๋นหวานนะกะ โอ้ ยินดีเน้อ ดีครับ ปี้หนาน ปี้หนาน อ่ะ ปคน เน้อ นี่นะ โอ้ มึนนะแกเนี่ย ปี้หนานโทรมา เจริญปอน บรรยากาศลุงนัน โอ้ อันนี้ปอนหนานอ้ายเนาะ ปอนหนานอ้าย แพะโป่ง เฮ้ย วันศุกร์มาออกกั๋นแหละ แพะโป่งเนาะ อ้าย อัน วันศุกร์ ออกแล้ว ออกแล้ว วันศุกร์ เออ ก็เอากับเปิดปอนเอาไว้ นี่ยินเลย เออ ตุ๊ปี้เก่งก็บอกว่าเปิ้นอยู่ซบหาน เออ เออ ตุ๊ลุงก็สองหัวหายอะ วันพัดกับวันเสาร์นี่กะ พอดีละนะ เออ พอดี เออ เออ ยินดีครับปอนหนานเน้อ ฟังนั่นนะ เปิดยูทูบฟอร์ตุ๊ลุงเหมือนกั๋นนะ เออ ดีกะ ดีกะ โอ้ เออ ทันสมัยเด้ เออ ดูในยูทูบอะ ยินดีเน้อ ปิดวิทยุนี่ เออ แกเนี่ย เออ นมัสการ นมัสการ เออ บ่ต้องปิดวิทยุอ่ะ มันฮ้อนอ่ะ ตุ๊ลุงเสียหูหมดนี่ เจริญปอน โอ้ นี่เราฟังความเหมือนเจ้า อ๋อ แม่บัวพัดเนาะ ครับ ฝากมาละ แม่บัวพัด เจ้าบอกนะ กุหลาบ เออ โทรเข้าไอ้นั่นก็โทรไปเตื้อไอ้แต่ไอ้นั่นตุ๊ลุงเนาะ เออ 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 กุหลาบ มากินลิ้นในวันนี้นะ เออ แต่ก็ แต่ว่ามาแลงก็ฟังเอานิทานสองเรื่องก็ม่วนก่อนนะ แรงว่านะ คนตี้เปิ้นวันป่าเจ้าพูดมันนั้นเนี่ยนะ แต่ก็ฟังมาละ เจ้าก็ เจ้าบ่โทร เยี่ยมเยียะ ยินดีครับ แม่บัวพัดหลายๆ เน้อ เจ้า ฮักษาสุขภาพเด้อ เออ เออ แม่น แม่น เหมือนกับวันป้อน้อยปุณปันว่านะกะ ฮักษาสุขภาพเน้อตุ๊ลุง เป๋นห่วงนะ ไอ้นะ ก็ตึงวันนี้ก็กิ๋นยาน่ะ หมอเปิ้นเอาหื้อมาก็กิ๋นไปเนาะ ยาความดันก้า ไขมัน เบาหวานนี่มีเนาะ เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ แม่ทีมา เออ แม่สมพัดอะ เจ้า ฮะ ต้นเปา อ๋อ อันนี้แม่อาเลีย เจ้า ตุ่นเปา ตุ่นเปา สันก๋ำแปงเนาะ เจ้า สบายดีแล้วเนาะ เออ สบายดี เจ้า ฟังอยู่ตลอดอะ บ่ได้โทร บ่ได้ฟัง โอ้ ขอบคุณหลายๆ เด้อ เจ้า ยินดีอะนะ เจ้า แม่อาลี เจ้า เอาน้ำสายนะสุดท้ายอ่ะ 466 เจริญปอน ไหว้สาลุง คุณเฒ่าบกก้างเนาะ เจ้า อันนี้ก่ำลังตื่นอยู่นี่ ยินดีอะเด้อ สาธุ สาธุ เจ้า อ้าว ขอโทนสายก่อนเด้อ ขอศรัทธาตี้เปิ้นโทรมา ขอสุมาเด้อเด้อ เวลาตุ๊ลุงหมดปอดี อ้าว มียายน้อยกาดนัดเด้อ บ้านดอนหลง เปิ้นไปนอนพระบาทปู้น แม่ศรีธร อันนี้อยู่หนองบัว ไชยปราการ ฟังพระบาทอุดมชัดเจนดี แม่สวรักษ์เด้อ ไชยปราการเหมือนกั๋นเด้อ ฟังพระบาทอุดมชัดเจนดี ป้อน้อยบุญปั๋น มโนคร เสาหินฝางเด้อ ด้วยความขอบคุณนะป้อน้อยเด้อ โทรมาหื้อก๋ำลังใจ๋กั๋น ป้อบุญตัน ป่าไร่ เจดีย์สามยอดเด้อ ตำบลบ้านเลินนะ ก็ขอบคุณป้อบุญตัน แม่อุ๊ยสาว แม่อุ๊ยสาว อุ๊ยสาวคุ้มตะวันเด้อ สามเณรเอาหลักปัญโญ นานวัดสันเหมิง เสียงเปิ้นแหบไปหน่อยนึ่ง เปิ้นไปฉีดยามาแล้วก็คือฟื้นโตมาแล้วนะ มื้อก็ถ้าฟังนะ ธรรมะคลายเครียด แม่ดวงดีจากน้ำลัด ป้อประเสริฐ นาน้อย นาแดง ตั๋วแทนจังหวัดน่านเด้อ แม่สุแก้ว ศิลาพรนะ แล้วก็ป้อเสี่ยวชัย เหล็กคันธา ดงนิมิต น้ำดิบน้อย โอ้ เป๋นก๋ำลังใจ๋ป้อเสี่ยวเน้อ ฟังกั๋นอยู่เนาะ ขอบคุณหลายๆ แม่ติ๋มอุโมงค์เนาะ บ้านอุโมงค์ปู้นนา เขตติดต่อปู้น บ้านนั้นปู้นนา ตางสารภีปู้นนา บ้าน แล้วก็แม่บัวพัด ก้างโหง ปู้นนา บ้านฮิมบ้านคูโอนนะ ใก้ๆ กั๋นหั้นน่ะ บ้านคูโอนเนาะ แม่เพ็ญขาวเตี้ย คนสู้ชีวิตจากตาดจ้าง ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ โยมแม่จากก๋ำแพงหินเน้อ ตำบลเทพเสด็จตวยนา ป้อเลี้ยงทวี คำกุณะ จากปูคาเหนือ ปี้หนานเนาะ แล้วก็ป้อนั้นอาย วงสายยะ บ้านแพโป่ง ป้อจ๋ารย์บ้านแพโป่ง วัดแพโป่งนะนี่นะ โต้เวนตานจะเน็ตอะ แม่บัวพัด กุหลั่น จากต้นสานฝางเน้อ แม่อาลีจากต้นเปา สันก๋ำแปง คุณเฒ่าบกก้าง ได้ 21 สายตวยกั๋นเน้อวันนี้นะ ขอบคุณกู้เสียงกู้สายเน้อ ตุ๊ลุงก็ขอนำรายก๋านนี้จากลาศรัทธาไปก่อน วันนี้วันเสาร์ก็ฟังอาจ๋ารย์พระมหานิคมเนาะ เสียงธรรมจากวัดจันทร์กั๋นต่อไป อ้าว อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุผู้จุคนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง